이 조형물의 정체가 궁금한데요. 이 집에 특이한 난로가 있다고 찾아왔는데 바로 저 돌탑인가요? 아니요, 이거는 굴뚝이고요. 난로는 집 안에 있죠. 들어보세요. 굴뚝부터 심상치 않습니다. 집안에 대체 어떤 벽난로가 숨어 있을지 따라가 볼까요? 되게 문화재 같아요. 그런데 집안을 아무리 둘러봐도 도무지 특별한 벽난로는 찾을 수가 없는데요. 벽난로 도대체 어디 있는 거예요? 지하에 있겠죠. 그 순간 눈을 돌린 곳에 이상한 것이 포착됐습니다. 우와. 작은 문을 열었더니 어머 세상에 집안에서 불이 활활 타고 있어요. 저게 뭐예요? 우리 집 아궁이 이제 난로예요. 밖에 놔도 뭐 불편하니까 아궁이 요새 현대식으로 안에서 불 때니까 얼마나 편하고 좋아요. 한국식 아궁이와 서양식 벽난로의 조화로 일명 아궁이 벽난로가 탄생한 겁니다. 생각해보면 옛날에 아궁이를 뗄 때 연기가 매워 고생 많았죠. 그런데 이분은 표정이 한결같이 온화하네요. 아궁이 하면은 뭐 이렇게 연기가 차고 그러지 않아요? 밖에서 떼면은 연기가 나는데 우리 집은 굴뚝에다가 후황장치를 해서 거기 빨아들이기 때문에 연기가 나지가 않아요. 집안에 설치된 아궁이에서 나무를 떼면 환풍기를 통해서 밖에 있던 그 큰 굴뚝으로 모든 연기가 안전하게 빠져나간다는군요. 이렇게 불을 떼면 이 방이 온돌방이 얼마나 따뜻한지 몰라요. 과거 아궁이에 땔감을 떼면 방이 절절 끓었던 것 그렇죠. 기억하시나요? 그런 원리로 이 집도 아궁이에 불을 떼면 방의 온도가 무려 45도까지 올라간답니다. 찜질방인데. 심지어 아궁이와 바로 맞닿는 장판 부분은 온도가 높을 땐 장판이 탈 수 있어서 대리석으로 깔아놓았다네요. 그냥 돌침대 되는 거죠. 아궁이 벽난로뿐만 그렇죠. 아니라 단열 또한 이 집의 자랑거리입니다. 벽면 두께는 일반 주택의 2배인 50cm 정도로 단열에 뛰어나고요. 거실 천장 역시 단열재로 흙 40톤가량을 사용했다고 합니다. 그 무게를 버티고 있는 석가래는 바로 소나무. 이 정도면 외풍 걱정 없겠죠.